ซานในชนะมวยปลอมประมูลโดยเจ็ดสับประบายโลกถ้าโกลการนี่ตรวจบานประดุจประดามลางโดยจุนจวบเจ้าเอียงทีเร็ดได้บองทลายระบกอดสาไซซวงสิกืนอารวยคล้วนปีกาจับจองในปีนู้ปลัวแต่กอดเมียนไอกระซาชลอยดะเตจิงเกดอยซาแต่กอดมันซื้อโจลจุบเลี้ยงจมวยเนี่ยดอเตยได้เทวอวยกอดมันเมียนไอกระซากรุบจมนวลเตจับคล้วนบาดซาไซซวงสิกืนทลายทาบาดตัวเชียเกอานวอดกูลกาจับคล้วนตามระยะปรำไอกระซาโดยชนะกระไดโลกเกียรติชนเมียนรอฮดหกสับไอกระซาได้เกย์ชลอยดะปลัวแต่โลกเมียนเม็ดแผ่จราอันหายอุซาโจลรวมจุบเลี้ยงจิมวยเนี่ยแตงนูก่อบรรทัดดอยซาแต่กอดดอยซาแต่เกยุลเคยถาโปรดเซนบาเกย์จับครูนลูกเกียรติชนหนึ่งมนุษย์สำคัญสำคัญมวยจำนวนตีดตามกาชลอยดะระบอเนี่ยตูในกุกตูสไลด์กระทรวงการบอร์เตหนึ่งตรอ้อมนุษย์ทั่วกาหายมันอาจดำนากาตีดบานหายพอลนี้ហើយទើបគេមិនចាប់លោកគៀតឈុនការស្ដាប់សក្ខីកម្មរបស់សាស័យសួងសីគឿននៅមិនទាន់បញ្ចប់ទេហើយនឹងត្រូវធ្វើបន្តនៅថ្ងៃទី7សីហាទៀតបាទបាទបន្តទៅនេះសូមលោក Steven អានព័ត៌មានបន្តបាទមន្ត្រីចលនាប្រជាធិបតេយ្យសង្គ្រោះជាតិសូមអោយសហរដ្ឋអាមេរិកជួយកែតម្រង់គណៈបកសំទោសគណៈកម្មការជាតិរៀបចំការបោះឆ្នោតថ្នាក់ដឹកនាំនៃគណៈបកប្រឆាំងចំនួន2មានគណៈបកសមនាស៊ីនិងគណៈបកសិទ្ធិមនុស្សកាលពីថ្ងៃអង្គារ31ខែកក្កដាកន្លងទៅនេះបានស្នើសូមឲ្យសហរដ្ឋអាមេរិកជួយជំរុញឲ្យការបោះឆ្នោតជាតិនៅឆ្នាំ2013មានលក្ខណៈសេរីនិងយុត្តិធម៌លោកយឹមសវណ្ណមន្ត្រីនាំពាក្យនិងក៏ជាសមាជិកគភាពនៃគណៈបកសំរងស៊ីលោកបានមានប្រសាសន៍ឲ្យដឹងនៅថ្ងៃពុធទី1ខែសីហានេះថាក្នុងជំនួបរវាងមន្ត្រីគណៈបកប្រឆាំងជាមួយនឹងលោក William Todd ដែលជាអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំប្រទេសកម្ពុជាកាលពីថ្ងៃអង្គារបានផ្ដោតសំខាន់ជុំវិញស្ថានភាពនយោបាយនៅប្រទេសកម្ពុជាលោកបន្តថាការបោះឆ្នោតនៅអាណត្តិទី5ឆ្នាំ2013មន្ត្រីគណៈបកស្នើសុំឲ្យសហរដ្ឋអាមេរិកជួយកែតម្រង់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតដើម្បីជំរុញឲ្យមានការបោះឆ្នោតដោយមានភាពយុត្តិធម៌បើទោះជាលោកយឹមសវណ្ណបដិសេធមិនផ្ដល់អត្ថាធិប្បាយជុំវិញសំណើកិច្ចអន្តរាគមន៍ពីសហរដ្ឋអាមេរិកឲ្យលោកសំរងស៊ីបានចូលក្នុងស្រុកក្តីក៏ប៉ុន្តែលោកថាមន្ត្រីទូតសហរដ្ឋអាមេរិកចាត់ទុកថាវត្តមានរបស់លោកសំរងស៊ីមានសារៈសំខាន់នៅក្នុងដំណើរការបោះឆ្នោតនៅឆ្នាំ2013ខាងមុខនេះលោកអ៊ូចន្ទរិតដែលជាសមាជិកសភាគណៈបក្សសិទ្ធិមនុស្សដែលបានចូលរួមទៅជួបជាមួយនឹងឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកដែលនោះបានឲ្យដឹងថាមន្ត្រីទូតសហរដ្ឋអាមេរិកបានផ្ដោតនឹងយកចិត្តទុកដាក់យ៉ាងខ្លាំងទៅលើស្ថានភាពនយោបាយកម្ពុជាបច្ចុប្បន្ននិងដំណើរការបោះឆ្នោតឆ្នាំ2013ខាងមុខនេះជាងនេះទៅទៀតសហរដ្ឋអាមេរិកបានយកចិត្តទុកដាក់ចំពោះការវិវត្តនៃចលនាប្រជាធិបតេយ្យសង្គ្រោះជាតិរវាងគណៈបក្សសិទ្ធិមនុស្សនិងគណៈបក្សសមរង្ស៊ីក៏ប៉ុន្តែថ្មីៗនេះលោក William Todd ឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំប្រទេសកម្ពុជាបានឲ្យដឹងថាក្នុងបេសកកម្មរបស់លោកមកកម្ពុជានឹងជំរុញឲ្យមានលទ្ធិប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សទោះយ៉ាងណាក៏ដោយលោកបណ្ឌិតហងពុធានាយកប្រតិបត្តិអង្គការ Nick Fex បានថ្លែងថាវត្តមានរបស់គណៈបកប្រឆាំងចូលរួមការបោះឆ្នោតគឺពិតជាបានផ្ដល់សារៈសំខាន់ក្នុងការជំរុញឲ្យមានលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាដូច្នេះលោកយល់ថាវត្តមានរបស់លោកសំរងស៊ីចាំបាច់ត្រូវតែមានវត្តមាននៅក្នុងប្រទេសកម្ពុជាឲ្យបានមុនការបោះឆ្នោតឆ្នាំ2013នេះបានអ្នកទោះបានចេញពីពន្ធនាគារខេត្តកំពង់ឆ្នាំងបានឲ្យដឹងថាមានអំពើពុករលួយកើតមានយ៉ាងខ្លាំងនិងមានការរើសអើងចំពោះអ្នកទោះនៅក្នុងពន្ធនាគារខេត្តនេះចំណែកអ្នកទោះដែលមានលុយបង់ប្រចាំខែឲ្យអ្នកដឹកនាំពន្ធនាគារមិនត្រឹមតែបរិភោគបាយអង្ករល្អឆ្ងុយឆ្ងាញ់ប៉ុណ្ណោះទេតែអាចប្រើប្រាស់ទូរស័ព្ទហៅចេញទៅខាងក្រៅបានដោយសេរីនិងមានបន្ទប់ឯកជនទៀតផងប្រពន្ធពលមានឲ្យដឹងបន្ថែមថាក្នុងពន្ធនាគារខេត្តកំពង់ឆ្នាំងមានការលួចអនុញ្ញាតឲ្យនាំស្រីពេស្យាចូលបម្រើតនហាឲ្យតនដិត
ดมีนประจานโดยเจตอนเด็ดดมีนตู้จวนโดกรึงยินหนึ่งเนี่ยตู้ดมีนขนองบังไอเจดามประพบกบาลในดังได้ท้ากลายปีนี้ก่อมีนกาเกงประวันกำลังปุลกรรมเนี่ยตู้พองได้รบายการแสดงผลตนเกียรบอองการลีกาโดชนำปีปอนดมวยบานบังหันท้าเมียนกาเต็งลุ่มต้มเล่นหนึ่งทุนเทียนดัลเมียนสเตอร์ไต่กรุบปนตนเกียแตงอโดยเจียทนำสังเกตก่อนไล่ตัวตูลตีนดมเนยเปลวิลีลมหายเซตตัวตูลกาซัวสกตุกละหนึ่งละเนตโต้ไกรกรอเมียนบรรทุกทงุนทงโง่ในขนมปนตนเกียดัลเต้าจำนายสเตอร์กรุบเอาไว้เอาไว้แตงอเนตโต้ดัลขมิ้นทวีกากรุบกร้อนตายยูรุในขนงและขั้นเหมือนสมาร์พีบจิมวยเนตโต้หัดทีดดัลมิ้นลาตพีบทวีกากรุบกร้อนนู่เนตโต้ดัลจีนเนตมิ้นตรอบสมบัติหนึ่งมิ้นขนงบังไออาจมิ้นบรรทุกไอกิจุนดัลมิ้นเกรกองหาตูตะเกาะหนึ่งมโหปะหาบ่อนไทม์กาไทยต้อมสกพีบจีไอกิจุนหนึ่งตัวตัวประใดหรือประปุ่นได้หมอกซัวสกตุกโปรมแตงเซวาสำคัญสำคัญใส่ตีดอย่างนี้ก็ได้อนุประธานปนตเนียกี้แคดกำปงฉนังกือโลกพอลลี่บานปะในสายการเจ้าประกันแตงนี้โลกเมียนประสาทากาเลิกลางแบบนี้คือเจียกามูลบังการจะบอกตอนเด็ดได้บานจังปีปนตเนียกี้ปลุกไตเปิลจอบขนมปนตเนียกี้ก่อนมันเป็นชัดหนึ่งแบบบอดอบรมกายปลายหนึ่งวินัยระบอบปุณตเนียกีปุณตเนียกีขัดกำปองฉนังมีนจำนกตกบานมวยรวยหาสำเนาปนตายกึศตรำขายอุสเพียฉนำมวยปอฉนำปีปอนดำมวยสถิตระบอบองการลีกาโดบานบังฮันถามมีนเนตุจำนวนใบรวยสามสับประมวยเนี้ยกำปองมีนวัดมีนขนมปุณตเนียกีนี่สถิตนี้บานบังฮันถ้าปุณตเนียกีขัดกำปองฉนังตกเนตุเลือดอลเตอร์ปีรวยมาเผยบุญเพรยนิสสัตขมายมันเนี่ยสักสามกุจีจัดใจยังสถิการกับไดทลีในประเทศฮัลมองบ้านปัญญลบางฮันปียนกาดอสไรวิเวียดไดทลีในประเทศอภิวัตโดยเชียนในประเทศฮัลมองโดยเปรียบเทียบระเบียบดอสไรในประเทศกัมพูชีกลายเป็นสังคริมโดยขณีนิสสัตมันเนี่ยนุชมัววัดโซเซียตโซเวียตกำปองสักสามกุจีในการจัดใจไดทลีนั่งสถิการกับไดในสกอบเชลไลมิวนิกในประเทศอาลมองบันรีบรอบถ้าประเทศดามีนอภิวัตดาวกายกจตุกดะเลือประชีพรอดได้รุ่นในขนงดมบอนไกรกรอจิงเกคือมีนในถ้าจับดาวพิจนากรามลางเตอนาเลือโลกมันเชื่อถ้ากาโจร่วมปีมาเตปีประชีพรอดไกรกรอจีกตานอมอัยประเทศมีนการิจมรานโลกมันต่อถ้าในเปดามีนตุ่มนอได้ทลีการลางโดยเชนในประเทศอาลมองเก็บพัดดาวยกดมนอสไรตามพลอยฉบับหมกอนุวัตนี่เชี่ยกตาเดนอมอัยประเทศมีการจีนเลื่อนเต๋อบานครอยในปีครอยสังครีมโลกมันเชี่ยท่าประเทศอาลมองครอยปีบรรจบสังครีมโลกเลือกที่ปีมีการช่วยประเทศในปัญหาจุ่มลวดได้คลี่จิจารณะการก่อสร้างประเทศลางเวงครอยปีการติดตัวทุนทงโดยสารสังครีมประเทศอาลมองบานอาภิวัตเพลย์ทนอลนั่งสมนังอาเกียเซนเซนในขนมประเทศบอกล้วนอย่างสกัมการก่อสร้างลางเวงจังนู่บานปะปอลดอลลุ่มในท่าระบบปิจิปรอดปนท้ายเก็บปลาดำนอสไรเดมีนดำลาพิบได้เอาเมียนพิบแตงปีเมียนสถิหนึ่งดอลพอประย้อยปีขณีปีสถาบันแตงนู่โลกมันมีประสาทาสกัดได้สำไรแตงไล่ระบบรถไฟบาลมองคือไต่เมียนกาโจรวมปีมาเตมหาชนวิเชษะขนมสกัดได้สำไรนู่คือพระดามเชนวิชนาครามดอกชนะเลยขีมาจูนปอร์เมียนนี่ปลัวขีมากระทามีสาระสำคัญขนมกาเตตันหนึ่งปัญหาตุ่มวิเวทได้ทีในประเทศกัมพูชีสับไงโดยเฉพาะที่ฮอมเดลออฟได้ในสัตว์ปัญญวันเยอะบางสักซ่าในประเทศอเมริกาปีกาวิเวทได้ทีในประเทศอเมริกาคราวสิงคโปร์ดีที่ปีบ้างคือจะปัญหาดอกจมรงจมรามุ้ยให้เนี่ยนโยบายการในประเทศกัมพูชีแต่เมียนกาเจ้าประกันคณิตเวนต์เมาส์อัมพีปัญหาปรุงได้นี่บานกาปีกาปีใครใส่ฮะไงตีมุ้ยลูกในยุโรปมันเตรในประเทศกัมพูชีคือสำนักฮุนเซนบานเมียนประสาทงุนทงุนตุกันลูกซินเป็นสายได้จีประเทศคณะกรรมการปรุงได้กัมพูชี
นู่ดามีมูลฐานในตีกรงปารีให้ขยมบาทกบาลดอกสร้างนู่ประสาทบ่อสำนักให้หนึ่งระบายการนี้บาลดอกสร้างเจนปีเกียรติปัววิจูอาซีสไรให้นู่ขนมนุพองได้ขยมกบาลมันโจลนู่รูปเพียบเชียร์สายวิดีโอคลิปดอกไหลมุ้ยโจลแต่ขนมระบายการนุพองได้บาทให้สมจุมเรียบตาสักใดเรียกการนี้คือเจนปีเกี่ยหาตุ่มปัวระบบวัตถุอาศัยสไลหายตูรูสัมเลงมาอเมริกันยืงคืออดเมียนมาผลัดในปอร์มิญไว้เตียงอ๋อคือยืงกรอนแต่น้อมออกในปอร์มิญนำไปใจจูนดอลลูลุสไลปริมิดบานจีบแต่ปนนอบาทหายส่งอลูลุสไลปริมิดตูรูตีสในกระจุนเตียงอ๋อตามดานในสายปอร์มิญนี้โดยต่อเติมบาทส่งออกกุนกัมพูชีมีมูลฐานในติกรงปารีสบันปฏิกรรมจมพัวประสาระบอบโลกในยุโรปทำไตรฮอนไซน์ดาบันประกาศหาประเทศคณะกรรมธิการมวยนี้การเนื้อมีตัวนตีขนมจูรัฐาภิบาลสมัยลุนนอลปมบานสวดสวายขนมกากาเปียโบราณเพียบกอกขมายนุตีสำหรับเปิดคืนนี้ประเทศคณะกรรมธิการพรมแดนกัมพูชีก็บันริกุนโลกฮอนไซน์หาการในจิรธรรมไตรกาบอร์ติกนงสมัยสาธารณรัฐประชาธิปไตยกัมพูชีบานพร้อมเปลี่ยนตัวสกอร์ธาก่อตรอลหนึ่งประชุมก่อกระจกเสจจีตึกในเวียดนามเนสไรสุจิวิริกาประเทศกเนกามาธิกาปรุงแน่นกัมพูชีลุเซียนไปซ้ายบัญเจธาก่อไว้หรือก่อปูละไว้คือจีก่อขมาจินจิกาปุ่มบ้านสถิตในกรามกากรุบกรองอรบบเวียดนามเลยลิขิตบัญเจอรบกเนกามาธิกาปรุงแน่นกัมพูชีได้เจาะหัตถเลขาได้ลุเซียนไปซ้ายเจนซ้ายในทั้งไอตีมวยคายใส่ฮะบ้านในดังถาขนงอรบบซาที่ระนาดรอดขมาได้โลกจีรามันไรกระสู้อุตสาหกรรมไรนังกะสิกรรมคือมันบ้านปรุกุลหรือบันดาลอ้อยเวียดนามโจกันกับก่อไว้หนุ่มเลยจำได้ในขนงบอบสังคุมริษณิยมหรือประเดี๋ยวในจักรตีมวยในสำนักนโรดำเซฮานุก็การนุสุทธิ์ในกราบการกรุบกรองระบบกัมพูชีลิขิตได้บานบรรทออถาเลือกแรงใต้โรเวียงทั้งไงตีนับคายมีโถนาหลอดทั้งไงตีดับปีคายใส่ห้าชนะมวยป้อนประมุ่นร้อยเจ็ดสิบปรัมได้เวียดนามบานตรมโลบเชียนเปียนก็หนุ่มดองคือเป็ดได้กัมพูชีและกราบระบบกัมพูชีประชิดทับปไตหรือขมายกระหอมลิขิตระบบโลเซียนเป็นแซชลอยตอบเทนงประสาระบบโลกในยุโรปมันไตรฮอนแสนคาพิทไงตีมวยคายใส่ห้าแบกถาอาจได้รับมันไตรกระทรวงอุตสาหกรรมรายหนึ่งกสิกรรมเนื่องจากเนี่ยจำเรียนค้างแผนตีรูปนี้มันบ้านเฟื่องไว้ดับใบตัวยกก็ไว้ปีกากรุบกรองระบบวีดนามรวมตัวแรงประยุทธ์ระหดดอลลาร์มวยรถตื้ออะไรสกปรกกันแผนตีรถกาจนนั้นไหนเธอรอดมันไตรระบบล้นนั้นก็ไว้ไหนหน้าการกลับไปเยอะขึ้นเลยใช่ปะหน้าการกลับก็ไว้ไก่เวียดนามกับกระบอกไงย้อนโลกไอ้ไม่ก็มันโยก็ไว้ตกไอ้อันเนี่ยโยก็ไว้หน้าการกลับกาลปีจะนอนลนนอนคือผู้อาธิวิกีเวียดนามกับกระบอกไม่ก็โลกไอ้รอดมันไตรจอนนู่ตรมจะกู้แผ่นดีไม่ก็มันเตยโยรถประปรุงประเปรียดตั้งปีอาคมรุ่นแอลยังได้คือท่านเยอะเฉียดแอลมาลองในขนมสวีบลูกเซียนไปซ้ายบรรทอนในขนมอิคัตไดริกุนธาการปิดท้ายที่ปรำปีแค่กักกระดาชนะมวยป้อนประมุ่นร้อยแปดสปีลูกนิยุรามันเตยฮุนไซน์ไดร์การุคือเชียร์รามันเตยกาบอลติในระบบซาธิรณารอดประชีพมนุษย์กัมพูชีบ้านโจฮัตตะเลคาไดโคชบับชิมือรามันเตยกาบอลติเวียดนามงวินโกไทเลือกเกย์ปรำเปลี่ยนในปีตึกประวัติศาสตร์นุคือโลคนไซน์บ้านตัวสควอชจะเลือกดับโบ้ในขนมประวัติศาสตร์กัมพูชีทากกตรอลหนึ่งประชุมกอกระเจาะเซหรือปูลูปองย้องที่ระบบเวียดนามพร้อมแต่งบ้านอ่างท้าเวียดนามบ้านตัวสควอชวิ่งทากกไว้ที่ระบบขมายมนตรีแนะนำเปียตีสในการกันแนวรัฐมนตรีโลภัยสิพานปมท่าติบายเลิกการในนิลัยได้เป็นเจ้าท้าจีเรื่องปัจจัยกติโลกบ้านวังวายสำนัวเตอร์ประเทศกันแนวกรรมธิการดอสไรกิจกาปรุงแดนโลกที่สระมนตรีวากรมหงฟิชูอาซีสไรปมไอสมการชลายตอบปีประเทศกันแนวกรรมธิการดอสไรกิจกาปรุงแดนโลกที่สระมนตรีวากรมหงบานตีในรัสเซียทั้งไงประวัติปีคายไซหาศาสตราจารย์ในประวัติศาสตร์โลกสมูมานาระมีประสาทาปูมีนไอกระซาเจ
จเลดในยีดอลวอตเมียนระบบบริติขนกากรุบกรงก็ไว้นุ่ลายปนใต้ตามระยะกาบสับสายมวยจำนวนบานในดังถาขนมระบบกัมพูชีประชิดถับปไตยกัมพูชีนังเวียดนามปัจจุบันจำนวนหนึ่งขี้ขนมกากรุบกรงก็ไว้นุ่มยิ่งขึ้นจำนวนกาจำนวนขี้รูปเวียงกรมใบหอมยังเวียดนามนั้นลอยชาตัวปัญหาก็ไว้นุ่มไอ